అని రాజు కలకల కన్నీరు తీసుకుంటా నా బిడ్డ ప్రాణం పోయినాక ఈ జీవితం నాకెందుకు అనుకున్నాడు. పొయ్యేతో వల్ల ఒక వాగు కనబడుతున్నది. ఆ వాగు కాడ ఒక ఏనాడు ఒక మాడు పొక్క తీసి పొక్క లోపల అటువంటి నా బిడ్డను బొందబెట్టి ఏదన్నా చెట్టు ఊరు పెట్టుకొని సత్తననుకున్నాడు సురేంద్ర మహారాజు. సరే పర్వాలేదని తన అడవి లోపల నడుచుకుంటా వస్తుంటే బిడ్డ ఉలుకు లేదు పలుకు లేదు నోట్లకే శ్వాస లేదు బిడ్డకు. ఎట్టయిన బిడ్డ వచ్చింది అనుకున్నాడు. ఉసుకే తెప్పల్లకొచ్చి ఆ వాగులా ఉసుకే తెప్పల్ల బొందా నవ్వుతున్నాడు బిడ్డకు. కొడుకో నా బిడ్డ నీ ప్రాణం పోయినాక ఈ జీవితం నాకెందుకు నానా సంధ్యరాణి. నీ కనులెంత చక్కదనము బిడ్డో నీ రూపురేఖలెంత చక్కదనము నానా. ఇయ్యాల నీ